అండి, వెల్కమ్ బ్యాక్ టు ప్రసన్నాస్ ఛానల్. ఈరోజు డే 17 డైట్ ప్లాన్ పోస్ట్ చేస్తున్నాను. మార్నింగ్ లేవగానే సబ్జీ వాటర్ అండ్ గ్రీన్ టీ కంపల్సరీ తాగుతాను. మీరు కావాలనుకుంటే జింజర్ వాటర్ తాగండి. జింజర్ వాటర్ కూడా చాలా మంచిది హెల్త్కి. ఆ తర్వాత మినిమం 30 మినిట్స్ అన్న వర్కౌట్ చేయాలన్నమాట. సో నేనైతే ఈరోజు 10K స్టెప్స్ని కంప్లీట్ చేసేసాను. మోడరేట్ వాక్ చేశాను అనమాట ఈరోజంతా. నార్మల్గా అమ్మాయిలకి ఎవరికైనా పీరియడ్స్ వచ్చినప్పుడు విగ్రస్గా వర్కౌట్స్ ఏం చేయనవసరం లేదు, మోడరేట్గా వాక్ చేసుకుంటే చాలు అని చూస్తే ఈరోజు నైట్ లోపల నేనైతే 17K స్టెప్స్ కంప్లీట్ చేసేసుకున్నాను అనమాట. చిన్నగా యోగా పోస్టర్స్ అవి ఏమైనా ట్రై చేయొచ్చు అనమాట పీరియడ్స్లో ఉండేటప్పుడు, లేదా మిగతా వాళ్ళు ఎవరైనా ఉంటే వర్కౌట్స్ చేసుకోండి. ఆ తర్వాత ఈరోజైతే బ్రేక్ఫాస్ట్కి నేను ఇడ్లీ తింటున్నాను. ఇడ్లీ చాలా లో క్యాలరీ బ్రేక్ఫాస్ట్ అండి. హార్డ్లీ 45 క్యాలరీస్ ఉంటాయి ఒక ఇడ్లీలో, అంతే. ఆ తర్వాత నేనైతే ఈరోజు లెమన్ జ్యూస్ తాగాను 11 o'clock ఆ టైంకి. దీంట్లో కొంచెం సాల్ట్ మిక్స్ చేసుకొని తాగాను అనమాట. కొంచెం షుగర్ని అవాయిడ్ చేయడానికి ట్రై చేయండి, డైట్లో లేకపోయినా కూడా నార్మల్గా కూడా. ఈరోజు ఆఫ్టర్నూన్ లంచ్కి అయితే నేను కొర్రల్ని చేసుకున్నాను. కొర్రలు చాలా ఈజీ అండి చేసుకోవడము. నార్మల్గా వైట్ రైస్ ఎలా అయితే చేసుకుంటామో అలా చేసుకుంటే చాలన్నమాట కొర్రల్ని. ఎవరైనా రైస్ అవాయిడ్ చేయలేకపోతున్నాము, రైస్కి ఏమైనా ఆల్టర్నేట్ కావాలి అనుకునే వాళ్ళు ఉంటే కొర్రల్ని తీసుకోండి. కొర్రలు చాలా మంచిది హెల్త్కి. ఇది బ్యాడ్ కొలెస్ట్రాల్ అంటే LDL ఉంటుంది కదా, ఆ కొలెస్ట్రాల్ని అవాయిడ్ చేస్తుంది అనమాట. బాడీలోంచి ఎలిమినేట్ చేయడానికి యూస్ఫుల్ ఇది. అలాగనే గుడ్ కొలెస్ట్రాల్ HDL కొలెస్ట్రాల్ అని ఉంటుంది అనమాట. ఆ కొలెస్ట్రాల్ని ఇంప్రూవ్ చేస్తుంది. బాడీకి బ్యాడ్ కొలెస్ట్రాల్ గుడ్ కొలెస్ట్రాల్ అని రెండు ఉంటాయండి. దాంట్లో బ్యాడ్ కొలెస్ట్రాల్ని తగ్గించుకోవడానికి ట్రై చేయాలి. ఆ తర్వాత కొర్రల్లో ఎక్కువ ఫైబర్ కంటెంట్ ఉంటుందండి. ఏదైతే అప్పుడప్పుడు బాడీలో షుగర్ లెవెల్స్ పెరిగిపోతూ ఉంటాయి కదండి బ్లడ్లో, వాటిని కంట్రోల్ చేస్తుంది. లో కొలెస్ట్రాల్ కూడా ఇది వెయిట్ లాస్కి చాలా యూస్ఫుల్. ఇంట్లో ఏమైతే కర్రీస్ చేసుకుంటామో వాటితో తింటే సరిపోద్దండి. ఆ తర్వాత నేనైతే ఈరోజు 3:30 ఆ టైంకి అయితే గ్రీన్ టీ తాగుతున్నాను. నార్మల్గా హాట్ వాటర్ ప్రిఫర్ చేస్తాను. 6 o'clock అయితే నేను పైనాపిల్ జ్యూస్ తాగానండి. మీరు కావాలంటే ఫ్రూట్స్ కూడా తినచ్చు. నైట్ డిన్నర్కి రాగి దోశ చేసుకున్నాను. రాగి దోశ బెనిఫిట్స్ ఎలా తయారు చేసుకోవాలనేది ఫస్ట్ టైమే వీడియోలో చేశానండి. ఆ వీడియో డిస్క్రిప్షన్ బాక్స్లో ఇస్తాను, ఒకసారి చెక్ చేసుకోండి ఎలా చేయాలనేది. 3 లీటర్స్ వాటర్ తాగడం మాత్రం మర్చిపోకండి. 10K స్టెప్స్ని కూడా కంప్లీట్ చేసుకోవడానికి ట్రై చేయండి. ఈ వీడియో కనుక మీకు నచ్చుంటే మీ ఫ్రెండ్స్ ఫ్యామిలీ మెంబర్స్కి వీడియోని షేర్ చేయండి, లైక్ చేయండి. కొత్తగా ఛానల్ చూసేవాళ్ళు డిస్క్రిప్షన్ బాక్స్లో అన్ని లింక్స్ ఇచ్చానండి, ఒకసారి చెక్ చేయండి. ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. వీడియోని చూసినందుకు థ్యాంక్ యూ.